สวัสดีจ้า มื้อนี้ก็สิเป็นคลิปเตรียมกับข้าวห่อไปเฮ็ดงานจ้ะ อันนี้ก็สิเป็นเนื้อหมูกับกระดูกค่ะ ติดกัน หลังจากนั้นเราก็เริ่มตั้งหม้อค่ะ ตั้งหม้อแล้วเราก็มาต้ม ต้มเอาน้ำคาวน้ำหยังออก รินออกแบบนี้ค่ะ รินออกแบบนี้ แล้วเราก็ไปค้างใหม่ค่ะ อันนี้สิเป็นเครื่องแกงค่ะ เป็นเครื่องแกงเหลืองค่ะ เพราะว่าก็บ่รู้ว่าสิเฮ็ดแบบใด ตอนแรกก็สิเป็นลักษณะอยากกินแกงเผ็ดค่ะ เอาไปเอามาก็เอาแกงเหลืองใส่ เราก็มาเก็บพวกสวน พวกพืชผักของเราอยู่ในสวน โหระพาจ้ะ งามๆ ค่ะ ถูกฝน นี่ล่ะจ้ะ เราก็ได้ผักนางอ่างหญ้าค่ะ ก็สิมีใบบักกูดค่ะ มีหอมค่ะ แล้วก็มีโหระพา เราก็เอาล้างๆ ทุกอย่าง แล้วเราก็เอามาซอย ซอยใบบักกูดค่ะ เอาไว้ถ่าโรยค่ะ เอาไว้ถ่าใส่หม้อ ก็สิเป็นแบบนี้จ้ะ เราก็ซอยให้มันเป็นน้อยๆ ค่ะ เป็นเส้นน้อยๆ ค่ะ เอาไว้โรย เพราะว่าก็สิบ่ใส่หลายปานใดค่ะ เพราะว่ามันสิเป็นกลิ่นฉุนกลิ่นแฮงจ้ะ หน้าตาของเราก็สิเป็นลักษณะแบบนี้ค่ะ ใส่หอมหัวใหญ่นิดนึงจ้ะ เราก็มาปรุงกันเลยค่ะ ใส่คนอร์ ใส่ผงชูรสค่ะ แล้วก็ใส่น้ำปลานิดนึงค่ะ แล้วก็ตามด้วยบักพร้าวค่ะ มะพร้าว ป่านมะพร้าวบ่ นั่นล่ะค่ะ น้ำตาลบักพร้าว เว้าผิด จำบ่ได้ แล้วก็มาใส่ผักของเราค่ะ เป็นโหระพา แล้วก็หอมค่ะ แล้วก็ใบบักกูดที่เราซอยค่ะ ใส่ลงไป กลิ่นหอมๆ ค่ะ หน้าตาก็สิประมาณนี้จ้ะ นี่ล่ะค่ะ เพราะว่ามันเผ็ดแล้วก็เลยบ่ซอยพริกลงไปโรยให้หน้าตามันสวยงามค่ะ แค่นี้ก็หน้าตาก็ใช้ได้ กลิ่นหอมๆ จ้ะ ขาดแต่ผักค่ะ ถ้ามีบักเขือบ้านเฮาก็สิดีอยู่ แต่ว่าอเมริกามันบ่มีบักเขือไทยค่ะ มีแต่บักเขือม่วงค่ะ ซึ่งตามความชอบก็คือบ่มัก นี่ล่ะค่ะ เฮาก็สิได้ข้าวประมาณห้ากล่องค่ะ กินได้ห้าคาบ นี่ล่ะค่ะ เฮ็ดเทื่อหนึ่งก็ประหยัดค่ะ ประหยัดเวลานี่ล่ะค่ะ หน้าตาของเฮา ขอบคุณที่รับชมค่ะ สวัสดีจ้า